সিজেপি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ককরোচ পার্টি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। তেলচুরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আরশুলা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। এগু তেলচুরা মারার ওষুধ দেস না। चाचा, कॉकरोच को हाथ मत लगाना, हाथ काट डालूंगा। কিতা আঙ্গুল দেখাইয়া কস? বাংলায় ক, ইতা বুঝবায় না। मैं कह रहा हूँ, कॉकरोच को हाथ मत लगाना, हाथ काट डालूंगा। ফিরিয়া আঙ্গুল দেখাইয়া কিতা কয়? কইন অইলা বুঝবায় না, বাংলায় কস না বে। বাংলায় ইলা কইলে ডাইলগো হিট আইতো নায়। ও লুকমান, ইগে কিতা আমারে কইছে তুই বুঝছত নি? বুঝছস তে অখন আমারে বুঝাইয়া ক। চাচা, তুমি মাজনরে কইছো না নি, তেলচুরা মারার দুয়াই দিতো? ও হে উঠে তুমারে অখান কইছে, তেলচুরারে আত লাগাইতে না, আত কাটিলিবো। কিতা মাতিল রে বুধবারানে? ওই, তেলচুরা ইগু ইতা তোর কুটুম নি? আত্মীয় উত্মীয় নি? ये कॉकरोच हमारा दोस्त है। হউ দেখছো নি, আবার আঙ্গুল দেখাইয়া কিতা কইছে? কর তেলচুরা ইগু তার বন্ধু। ইগু আর বন্ধু অইগেল কিলা? ও বেটারে অখন ক, তেলচুরা ইগু তোর দুস্ত অইল কিলা? যেদিন থাকি জজ সাহেবে আমরা বেকার ফুয়াইন্তরে তেলচুরার লগে তুলনা করছইন, অউ দিন থাকি তেলচুরা আমরার বন্ধু অইগেছে। लेकिन अब ये हमारा उम्मीद हो गया। ও কিতা কইল? এখন তেলচুরা ইগু তারার আশা ভরসা অইগেছে। সব মাত বুঝছি, তুই না আমার আত কাটিতে কিতা লাগি কইলে? তে নে এখন আত কাট। तुम कॉकरोच को हाथ लगा के तो देखो। ও আবার কিতা কয়? মানে ককরোচ মানে তেলচুরারে ছুইয়া দেখো, হে আত কাটিলিবো। আনা, আনা তেলচুরা অনো আনা। এখন মারমু আমি। ফাও দি উড়িয়া মারমু। पैर लगाओगे तो पैर काट देंगे। হই, তুই বাংলা জানোস না নি? বাংলা মাত, বাংলা মাত। চাচা, কইছে ফাও লাগাইলে ফাও কাটিলিবো। ওই। আত লাগাইলে আত কাটবো, ফাও লাগাইলে ফাও কাটবো। ও কিতা করতায় করো। তোর লগে আমি মাইর করতাম নায়। তুই না আমার ফুয়ার সমান ফুয়া। তোর লগে আমার ফুয়ায় মাইর করবো। আমি এখন আমার ফুয়ারে আনাইয়ার। আনাও ফুয়া। এক কাম করো চাচা, এটা দোকানর সামনে মাইর করবার কাম নাই, অন্তে হরি যাও। আও। হরিয়া গিয়া মাইর করো। আয়, আয়। আমার ফুয়া আইয়া যেবলা হুনবো, তুই না আমার আত কাটিতে কইছত। আতর চিফা তারাইয়া যেটুকু খেজা মারবো নানি, মুখেদি এমনে জল্লুর ছাড়িবে। নয়া নয়া জিমো ভর্তি অইছে আমার ফুয়া। আউক। কিতা অইছে আব্বা? ও গিয়ে কইছে আমার আত কাটিলিতো, ফাও কাটিলিতো। কিতা লাগি রে? কিতা লাগি কাটিতে? কাট আর কি, কাট। দেই ফাও দেও, ফাও কাটো আর কি হে? আত দেও, আত কাটো, কাট। ওই, আমি কিতার লাগি কইছি বলে, অখান তো বুঝতে নানি তুই। ক কিতার লাগি কইছো? তোর বাপে বেটা ককরোচ মারার ঔষধ নিতে আইয়া দোকান থাকি, ককরোচ বুঝি মারিলিতা। হে? হাছা কস নি? ও। আব্বা, আমি তুমার দলো নাই, আমি ও দলো। ওই, ককরোচ ইগু তোর কিতা? কুন সম্পর্কর আত্মীয়? ককরোচ অইলো আমরা বেকার যুবকর উমিদ, আশা, ভরসা। তুই ককরোচ ছাড়িয়া আমার গেছে আইতে নায়? না, ককরোচর কারণে বাপ ছাড়ি দিমু। তে হুন রে ফুয়া, তোরে আমি ত্যাজ্য পুত্র করি দিমু, আমার সব সম্পত্তি থাকি বহিষ্কার করি দিমু। আব্বা, আইছি আমি। ইটা না, আমার সম্পদ লাগবো আব্বা। স্বার্থত আঘাত পড়লে সবু জাগাত আইন। সিজেপি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ককরোচ পার্টি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। তেলচুরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আরশুলা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ইয়ং পার্টি মিছিল লইয়া বারই গেছইন। এখন কিন্তু তুমার তানর খবর আছে। আমি গিয়া মিছিলো জানাইয়া দিলাইমু, তুমি তাইন ককরোচ মারার প্ল্যান কররায়। আব্বা, পার্টিত থাকিয়া মাল বড় আছলো, আমি তুমার গেছে গেছি গিয়া। এখন মাল থাকিয়া জান বড়, আমি অনো আই গেছি আব্বা। খালি তোর জান বড়, আমার জান ইখান বড় নায় নি? খালি তোর জান বাঁচাইতে বুধবারে, আমার জান বাঁচাইতে ইখান বুধবারে না নি? তো আমরার পার্টিত আই যাও, বাঁচি যিবায়। আও, নাও। ও তো বা। ও ঠিক আছে। ও বা ভাতিজা, আমারে অউ জিনিসটা বুঝাইয়া কও চাই, অউ যে কিতা ককরোচ, কিতা পার্টি এগু তুমরা জানি, অউ জিনিসটা উৎপত্তি অইলো কিলা, অউ কিতা জিনিস আমারে অখানতা থুড়া বুঝা। চাচা, আমরার দেশর বড় একজন বিচারপতিয়ে কইছইন, আমরা বেকার যুবক অকলে বুঝিন তেলচুরার লাখান গিয়া যেছাতাত মুখ দিলাই। চাচা, আমরার মাথাত একটা টেনশন আছে না নি? মা বাপরে খাবাইতাম, হুরু ভাই বইনাইন্তরে পড়াইতাম, এরারে বিয়া দিতাম, নিজে বিয়া করতাম, প্রতিষ্ঠিত অইতাম। প্রতিষ্ঠিত অইতে গেলে, রুজি রোজগার করতে অইলে আমরা যেকুনু কামো লাগবো না নি? যেছাতাত গিয়া মুখ দিমু না নি? কুনু খানো সরকারি এপ্লাই অউক, প্রাইভেট এপ্লাই অউক, আইলে আমরা এপ্লাই করমু না নি? আর এপ্লাই করিয়া যুদি আমরা ন্যায্য হিসাবে চাকরি পাই না, আমরা ধুকা খাই, তে সরকারর বিরুদ্ধে আমরা আওয়াজ উঠাইমু না নি? অয়, অয়, আওয়াজ তো উঠাইতায়। আমরা সরকারর গেছ থাকি যুদি কুনু সুযোগ সুবিধা পাই না, তে তো আমরা নিজে নিজে চলার চিন্তা করমু না নি? কেউ ফেসবুকার অইবো, কেউ ইউটিউবার অইবো, কেউ ইনস্টাগ্রামো গিয়া নাচিবো, কেউ রিপোর্টার অইবো, যেকুনু একটা উপায়ে হে তো রুজি রোজগার করি খাওয়া লাগবো না নি? এখন আমরা যেকুনু একটা কামো লাগাম করি, তুমি কইলতায় নি আমরা তেলচুরার লাখান, যেবায় যাই, যেতা পাই, অতাত মুখ দিলাই। ইলা যুদি ই বেটায় মাতে, তে ই মাত ইখান বাদ মাতিছে। তুমরা যুবক অকলর লগে আমরা মুরব্বি অকলও আছি, তুমরার লগে অইয়া আমরা মিছিলো বারইমু। আর চাচা, বেকারত্ব বাড়ার লাগি সরকার দায়ী। একদিকে বেকারত্ব বাড়ের, আর একদিকে জিনিসর মূল্য বাড়ের। আমরা খাইতাম কিলা, চলতাম কিলা? এর বাদে আমরারে কইতা আমরা তেলচুরার লাখান। অউ আমরার এক ভাইয়ে, যুবক ভাইয়ে, অগুর প্রতিবাদর লাগিয়া একটা দল বানাইছইন, তেলাপুকা জনতা পার্টি আরি, ককরোচ জনতা পার্টি। আর অউ দলরে আমরা কুটি কুটি যুবক অকলে সাপোর্ট করছি। ভাতিজা, ইখান চামড়াত লাগার মতো মাত, চলো মিছিলো। অয়। বিজেপি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। পার্টি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ককরোচ পার্টি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। তেলচুরা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ।